প্রতিবন্ধী। আঁই নিজে মাইনষর গরি আর হাই দিয়ে ঘরগান গেই। আঁই থাইক্কুম হডে, আঁরে বন্দোবস্ত ইয়ান অনরা গরি দিয়ন ভাইয়ে। অনরা আঁরে জোর তো আগে। তুমি বিলকুল কি? অনর ফোয়া মাই কি রে? আচ্ছা ভাই, কিছু না, আঁর বন্দি। হ্যাঁ। আঁর তো মাত মাত ও মেয়ে। মেয়ে তিনজন। আঁরে রসন ভাই, অনরা আয়া যা, হইতো ভাই, আঁর কষ্ট ভাই, আঁর উধার আসো বলা লড়ে যার গো ভাই। আঁই আজ 5 দিন ভাত পানি পর্যন্ত টাকা আনা যার একটু করার লাই। আর ওই তো চইল আনি দের, ওই তো দুই তরকারি আনি দের, ওই তো খোয়ার এক্কান আনি দের, এঙ্গর এঙ্গর চলি দি ভাই। অনরা আছে। আর না পারে না, অনরা আর এক্কান ঘর বন্দোবস্ত গরি আনি দিও না, আসলে দুখ ধান্দা করে এমনি বানিয়ে রাখাই পারি বান ভাই। আর আল্লাহ ছাড়া কেউ হয় না এই পৃথিবীর কুনুত নাই যে আর। জামাই আমি এদিকে ভাই। ঠিক আছে, ইনশাআল্লাহ। পারি বান ভাই। আর আল্লাহ ছাড়া কেউ হয় না এই পৃথিবীর কুনুত নাই যে আর। জামাই আমি এদিকে ভাই। ছেলে মেয়ে তিনজন। আঁর ক্ষতি প্রায় 6 লাখ টিয়ার মতন ক্ষতি অই গেছে। আঁই হওয়া কিছু নিয়ে না পারি ভাই। আঁই মাইনষর ঘরে ঘরে, মাইনষে দুয়া রাখি বাদ দে, এক্কান ফুকর ঘর আনা দিতে, আনা দিতে, আর মাইনষে যেদ্দুর সাহায্য করে, এদ্দুর হাত দিতে। আঁর ঘরত তাই দিলে রাস্তা নাই ভাই। আঁর তো সামনে দিয়ে তো বর্ষা হইলে দিন ভাই। দেশি বিদেশি যা আছন, আঁরে সহযোগিতা গরি আরে, আঁরে কিনি আরে ঘরখানর বন্দোবস্ত গরি দেন। এখন ঘর পুরার সম্বন্ধে কি জানো, হন আঁরারে? ঘরত আঁই তো এই ঘরর পাশে ধান কাটি, ওই দেখি তো কথা কথা কারেন্ট উঠেছে ফল, ওই মহিলাকে দুমুড়ি আসছিলাম, আইয়েরে দেখি দি আঁরা এই পাতাত্তুন চুলোর ঘরত্তুন দেখি দি আগুন ধরি দেখি দি, আগুন ধরার সাথে সাথে দেখি দি এই কানেকশন করছি, গ্যাসর চুলো আছে, এবার দেখি দি বাঁচাবার লাই আরেকজনে বহুত সাই চেষ্টা করি আরে, আঁর ভাই, আঁর আপন, আঁর আপন ভাই। ওই যে বহুত চেষ্টা করছি। আজিজুল হক কি প্রতিবন্ধী নে? হ্যাঁ, প্রতিবন্ধী না, আমার ভাই। আচ্ছা, আচ্ছা। বুঝছো তো? ওই বাঁচাবার লাই। আচ্ছা দে, আচ্ছা দে। বহুত চাই, আমার ভাই। কাম করি সাতজন, কাম করি সাতজনের হক, সবাই দেখ কিছু পুড়ি গেছে, তো পয়সা কিনে আসতে কাম করতে আছে। অনেক কিছু নাই। বুঝছো না? ওই বহুত বাঁচাবার লাই চাই, আর যে টাঙ্কি ফেলা দিবার লাই বহুত চাই, ইয়া করিবার লাই, তখন বাঁচাবার লাই। এই যে আগত গিয়ে মুখ টুক পুড়ি গেছে, টাং টাং বেশি আঘাত হয়ে গেছে। সেটা মেডিকেল। যারা পয়সাওয়ালা আছে, এই তারা তাদের ঘর দোর যাতে পুড়ি গেছে, ওনারা পয়সাওয়ালা মানুষ, এখন যারা আছে, ওনার কাছে আবেদন করি, ওনারা এই তারা ঘর বানি দিবার লাই ব্যবস্থা করি। বহুত গরিব, গরিব গুইন্যা মানুষ। এখন ঘরগান পুড়ি গিয়ে, আঁরা দেখির, আঁরার বাড়ি আর কি কত দূর আছে। আর এই আইয়ারে সাইড দিয়ে ঘর বাড়ি কিছু নাই, জায়গা পুড়ি পুড়ি নষ্ট হয়ে গেছে। ওই এখন যারা পয়সাওয়ালা আছে, যারা জ্ঞানী, আর্থিক অবস্থা ভালো আছে, তারারে এক্কানা সাহায্য সহযোগিতা করি, তারারে ঘরগান টরগান করি, তেরাবান করি, এরে সহযোগিতা করি দিয়ে। আপনারা যারা সহযোগিতা আছেন, আপনারা যদি পারেন তো একটু, আমরা গরিব মানুষ, একটু সহযোগিতা করুন। বন্ধু বান্ধব যারা আছেন, আপনারা অনুরোধ করি, আমরা একটু যদি পারেন তো, আপনারা একটু সহযোগিতা করলে ভালো হইব। একটু তো গরিব মানুষ, আমার তো সবাই লাগে। মানুষ দেখা যাচ্ছে দিতে থাকে। ওনার বুড়ি এদিকে এদিকে রানিয়ে এটা এখানে খাই। আসসালামু আলাইকুম। অনারার হাছে অনুরোধ গরির দে, আঁরার এক্কান গরিব দেখি নিলি, মানে অনারার হাছে অনুরোধ গরির, কারণ তারা সাহায্য গরির দে, সাহায্য গরির দে, মানে যেন মাসে সাহায্য উপর গেলে সাহায্য। আঁরার বাড়ি ঘর পুড়ি গিয়ে, এখন ঘর নি ফেতো দেয়রা, আর সামনে চট্টগ্রাম মেডিকেলত ভর্তি, চিকিৎসা চলের, আঁরার পাশাপাশি থাকিবেন। ওর নাম আজিজুল হক, ডাকে আজিজুল হক, আব্দুল জলক। ঘর বাড়িও পুড়ি গিয়ে গো, ওরও মানে, মুখ তো পুরা আগ লাগি, তার বাদে ফাও পুড়ি গিয়ে। মানে, এমনি চিকিৎসা চলের চট্টগ্রাম মেডিকেল। অনারা দেশে বাড়ি, দেশে বিদেশে যারা আছেন, এখন আঁরার পাশাপাশি থাকিবেন, আর জামাইলে বেকুনে দোয়া করিবেন, অনারার কাছে অনুরোধ করি। আসসালামু আলাইকুম ভাই, আঁই গরিব মানুষ ভাই, আঁই। দেশি বিদেশি ভাই বন্ধু বেগ্গুনরে অনুরোধ ভাই, আঁর এক্কিনি ঘরগান এক্কি গরি থাকিবার বন্দোবস্ত গরি দিবার। অনরা সহযোগিতা গরি আঁর এক্কিনি ঘরগান এক্কি গরি।